దీక్షలు జరుగుతా ఉన్నాయి. యాదాద్రి భువనగిరి జిల్లా కేంద్రంలో డిసిసి అధ్యక్షులు అనిల్ కుమార్ రెడ్డి గారి ఆధ్వర్యంలో జరుగుతున్న ఈ దీక్షా శిబిరం నుంచి కేంద్ర రాష్ట్ర ప్రభుత్వాలను ప్రశ్నిస్తా ఉన్నాం. మీరు ప్రభుత్వాలను ప్రజాప్రతినిధుల ప్రతిపక్ష పార్టీలను కొనుగోలు చేసే చరిత్ర మీది. పేద ప్రజల ప్రాణాల కోసం వ్యాక్సిన్ ఇవ్వాలని కేంద్రము రాష్ట్ర ప్రభుత్వాల వైఖరిని నిరసిస్తూ వెంటనే ఆరోగ్యశ్రీలో కరోనా వ్యాధిని చికిత్సలు చేర్చాలని, అదేవిధంగా బ్లాక్ ఫంగస్ వ్యాధిని వెంటనే ఉచిత వైద్యం చేయాలన్నటువంటి ఈ నినాదాన్ని ప్రజలకు అందుబాటులో తీసుకురావాలని డిమాండ్ చేస్తా ఉన్నాం. కరోనాను ఆరోగ్యం చికిత్సాలని చెప్పి మా పిసిసి పిలుపు మేరకు యాదాద్రి భువనగిరి జిల్లా అధ్యక్షుడు అనిల్ కుమార్ రెడ్డి గారి ఆధ్వర్యంలో ఒకరోజు దీక్ష చేపట్టడం జరిగింది. పక్క రాష్ట్రాలు నిన్న మొన్న గెలిచినటువంటి ముఖ్యమంత్రులు కూడా కరోనాను ఆరోగ్యశ్రీ చేర్చారు, బ్లాక్ ఫంగస్ ను ఆరోగ్యశ్రీ చేర్చారు. ముఖ్యంగా కరోనా ఆరోగ్యశ్రీ చేస్తే ప్రతి పేదవాడికి కార్పొరేట్ వైద్యం అంతది. ఇవాళ కార్పొరేట్ హాస్పిటల్ తోటి కుమ్మక్కై ఇలా కోట్లు కొద్ది వసూలు చేసుకుని రేపు ఎలక్షన్ రాగానే ఆ కోట్లు కుమ్మరించి గెలవాలనే కేసీఆర్ దుర్బుద్ధిని ఇలా కాంగ్రెస్ ఎండగట్టడం కోసమే ఈ ఒక దీక్ష చేసింది. భువనగిరి జిల్లా హెడ్ క్వార్టర్స్ లో ఈరోజు జిల్లా హెడ్ క్వార్టర్స్ లో ఈరోజు కరోనా బ్లాక్ ఫంగస్ వైద్యాన్ని ఆరోగ్యశ్రీలో చేర్చాలని, అట్లనే ప్రతి పేదవానికి కూడా ఈ కోవిడ్ వ్యాక్సిన్ ఏదైతుందో అది కూడా అందజేయాలని, ఉచితంగా ఇవ్వాలని చెప్పి మేము కాంగ్రెస్ పార్టీ, పిసిసి, ఏఐసిసి ఆదేశాల మేరకు ఇక్కడ సత్యాగ్రహ దీక్ష చేస్తూ ఉన్నాం. ఈరోజు కరోనా సమయంలో కూడా మేము కాంగ్రెస్ పార్టీ యొక్క కరోనాను బ్లాక్ ఫంగస్ ను అంత సీరియస్ గా తీసుకుంటున్నాం. కాబట్టి ఈరోజు రాష్ట్ర కేంద్ర ప్రభుత్వాలు రెండు కూడా నిర్లక్ష్య వైఖరి అవలంబిస్తున్నారు. పేదోడు మధ్యతరగతి వాళ్ళు ఇబ్బంది పడుతున్నారు, ప్రాణాలు పడగొట్టుకుంటున్నారు, హాస్పిటల్ పాలవుతున్నారు, అప్పుల బారిలో పడుతున్నారు, మంగళసూత్రాలు అమ్ముకుంటున్న సందర్భంగా ఈరోజు దీన్ని చాలా సీరియస్ గా తీసుకోవాల్సిన అవసరం ఉంది. కోవిడ్ నిబంధనలను పక్కకు పెట్టి కూడా ఈరోజు రోడ్లెక్కే అవసరం కాంగ్రెస్ పార్టీకి కలిగిందని సందర్భంగా చెప్తూ మేము ఒకటే చెప్తా ఉన్నాం. పక్క రాష్ట్రాలలో కూడా అన్ని రాష్ట్రాలు, అక్కడ రాజస్థాన్ నుంచి మొదలు పెడితే దాదాపు ఈ దేశంలో 10-12 రాష్ట్రాలు, పక్క రాష్ట్రం కర్ణాటకల, ఆంధ్రప్రదేశ్లో, అక్కడ రాజస్థాన్ కానీ మహారాష్ట్ర కానీ కరోనా ఏదైతే కోవిడ్ జబ్బు ఉన్నదో దానికి అట్లనే బ్లాక్ ఫంగస్ ను రెండింటినీ కూడా ఆరోగ్యశ్రీగా చేర్చిన సందర్భం. అట్లనే ఈ ఆంధ్రప్రదేశ్, ఉమ్మడి ఆంధ్రప్రదేశ్ ఉన్నప్పుడే ఆరోగ్యశ్రీ పుట్టింది దేశంలో. ఇక్కడి నుంచి ఉంటే ఇక్కడ ఆరోగ్యశ్రీ ఇక్కడే ఉన్నప్పుడు పక్క రాష్ట్రాలు దాన్ని పాటిస్తూ ఉంటే ఇక్కడ ధనిక రాష్ట్రమైన తెలంగాణను ముఖ్యమంత్రి కేసీఆర్ గారు ఈ కరోనా జబ్బును బ్లాక్ ఫంగస్ ను ఆరోగ్యశ్రీలో ఎందుకు చేర్చుకున్నాడని చెప్పి సందర్భంగా ఈరోజు డబ్బులున్న రాష్ట్రం, పేద రాష్ట్రాలు డబ్బు లేని వాళ్ళు చేస్తూ ఉన్నారు. నీకు పేదవాని పట్ల ప్రేమ లేదా, మనసు లేదా? ఈరోజు మేము ఇప్పుడు ముఖ్యంగా కాంగ్రెస్ పార్టీ ఇక్కడ యాదాద్రి భువనగిరి జిల్లా మొత్తం కూడా ఫస్ట్ టైం కోవిడ్ వచ్చినప్పుడు ఆ రోజు అనేక మంది ఇబ్బంది పడ్డారు. ఇంకా మూడింతల నష్టం జరిగింది. ప్రజలు ప్రాణాలు పోయినాయి, హాస్పిటల్ పాలైనరు, అప్పుల పాలైనారు. ఈ సందర్భంగా కాంగ్రెస్ పార్టీ మేము పోయినసారి నిత్యావసర సరుకులు ఇచ్చినాం, లాక్డౌన్ ఎక్కువ సందర్భంగా. ఈసారి మేము అంబులెన్స్ పెట్టడం, ఆక్సిజన్ సిలిండర్లు పెట్టడం, ఎంతో మందికి, వందలాది మందికి అంబులెన్స్ కానీ ఆక్సిజన్ కానీ సకాలంలో అందించి మేము సీనియర్ కాంగ్రెస్ మేమందరం కూడా ఉండి యూత్ కాంగ్రెస్ ముందుండి రాత్రనక పగలనక ఆక్సిజన్ సిలిండర్లు కానీ అంబులెన్స్లు కానీ ఇచ్చిన పరిస్థితి రాష్ట్ర ప్రభుత్వాలు పట్టించుకుంటలేవు. ఆక్సిజన్ ఇవన్నీ కూడా ఇస్తే కొంతైనా మేలు చేసిన వాళ్ళం అయితే మేము పెద్ద ఎత్తున ఇక్కడ సేవా కార్యక్రమాలు చేసినాం. నిన్న అక్కడ యాదగిరిగుట్టలో ఐలయ్య గారు అక్కడ అంబులెన్స్ పెట్టడం జరిగింది. అక్కడ మోత్తూరులో కూడా మా ఎస్సీ అధ్యక్షుడు, రాష్ట్ర అధ్యక్షుడు ప్రీతం గారు ఆయన 2 అంబులెన్స్ పెట్టింది. ఈ విధంగా కాంగ్రెస్ పార్టీ ముందుండి సేవా కార్యక్రమాలు చేస్తుంది. పేదవానికి కొంతైనా మేలవుతుందని మేము చేస్తూ ఉంటే ఇక్కడ ఎన్నుకోబడ్డ ప్రజాప్రతినిధులు పైలశేఖర్ రెడ్డి కానీ, గొంగిడి సునీత కానీ ఏమన్నా ఒక్కసారన్నా హాస్పిటళ్లలో రివ్యూ మీటింగ్ పెట్టిర్రా? కలెక్టర్లతోటి కానీ, డిఎంహెచ్ఓలతో కానీ రివ్యూ మీటింగ్ పెట్టి ఒక ఐసోలేషన్ కేంద్రాన్ని పెడతాం, ఏ విధంగా ప్రజలకు సేవ అందిస్తాం, ఏ విధంగా అంబులెన్స్ కానీ ఆక్సిజన్ కానీ అందిస్తాం,
పేదవాళ్ళ ప్రజలను ఎట్లా కాపాడదామనే ఆలోచన ఇక్కడ ఈ రెండు అసెంబ్లీ నియోజకవర్గాల ప్రజలు ఈ ప్రజాప్రతినిధులకు లేదు. ఈ రాష్ట్ర ముఖ్యమంత్రికి డబ్బులున్న రాష్ట్రంలో పేదవారి పట్ల ప్రేమ లేదు, కనికరం లేదు. మరి ఈ సందర్భంగా మేము ప్రశ్నిస్తున్నాం ముఖ్యమంత్రి గారిని. బ్లాక్ ఫంగస్ ను ఇమ్మీడియట్ ఆరోగ్యశ్రీలో చేర్చాలి. దీనికి పేదవానికి ఉచితంగా వైద్యం అందాలి. ఆల్రెడీ వైద్యం తీసుకొని పేదవాళ్ళు మరి ప్రాణాలు మొలగొట్టుకున్న వాళ్ళకు 5 లక్షలు ఇస్తారా, 10 లక్షలు ఇస్తారా? మరి అది పక్క రాష్ట్రాలు ఇస్తున్నాయి, నువ్వు ఇంతవరకు ప్రకటించలే. వాళ్లకు కంపెన్సేషన్ ఎంత ఇస్తారనేది అది కూడా ఈ సందర్భంగా డిమాండ్ చేస్తున్నాం. అంతేకాకుండా వైద్యం చేసుకొని ఇంటికి వచ్చి ఇంకా బాధలు ఉన్న వాళ్ళకు కూడా వాళ్లకు ఏ విధంగా హాస్పిటల్ బిల్స్ ఆరోగ్యశ్రీ పెట్టడంలే కాదు, వైద్యం చేసుకున్న వాళ్ళకి రీయింబర్స్మెంట్ కూడా ఇవ్వాల్సిన అవసరం ఉందని ఈ సందర్భంగా డిమాండ్ చేస్తున్నామని చెప్పి ఈ సందర్భంగా